가영의 1등석에서 기내식을 먹고 있는 진이. 거기 내 자리거든? 나 이런 양판자 처음 타봐. 그리고 이거 너무 맛있어. 얼탱이가 없는 가영이었다. 근데 너 나 버리고 갔더라? 호텔방에? 버린 게 아니라 그냥 놓고 온 건데. 그게 버린 건데? 그게 그냥 놓고 온 건데. 자기 할 말만 하는 두 사람. 내가 말했을 텐데 난 널 벗어날 수 없다고. 헛수고 그만하란 얘기야. 10권째 온다. 그럼 우린 고려에서 만나? 가영은 한국이 아직도 900년 전 고려인 줄 아는 진이 따위에게 벗어나지 못하는 자신이 개빡치네 진짜. 일단 알겠고 지금 우리 헤어 컨셉 너무 겹치거든? 똥머리를 풀든가 머리를 밀든가. 난 매일 트리트먼트 한 번 안 빼먹고 고이 길렀어. 그러니까 네가 바꿔. 알았어? 누가 보면 사페인 줄?